伫我的人生當中，十番予咱歸口罩力量。你若想欲成做伊的主人，你就愛證明你有夠強，會當承擔會起。你流著祖先的血，我這句話廢話你知無？阮家族的傳統，你親像你娘呢，毋管你有唱抑無，你也佮恁道長足相像，伊就是煙千喙娘條尾。我共阮的人講，你若無試看覓，若知影刣你會死無？哇！做工的人艱苦，你寫落敢有能阿比啊？你仔載開啦！你只不過是一个罪人，殺人犯。囡仔人有耳無喙，有空無水。我毋是共啥物人學的。我掠準改名換姓，換做彭希業嘛無效，過身的生活，這是好氣哪記，猶閣無法度離開著伊烏影遠遠。新年樂跳，開讀啊！你看我的手，一二三四五六七八九十，一支開幾號？這到底想欲佇的呢？生氣，氣死老命！你會記啦？擔子細哦。大家好，我是台語老師甲阿里坤的阿成。歹勢，最近攏無關阮的影片，因為我逐工攏咧提阮的老師咧整理吼，自透早整理到暗時，真正是足忝的，所以講較無時間來剪這影片來創作按呢。我真希望會當佇疫情解的時陣吼，就共整理好勢，按呢就會當予大家來𨑨迌，大家來煞工旅行來透過台語創作吼，來免錢來帶。不管是繪本、尪仔煮、寫歌、寫曲，抑是講欲寫文章，抑是欲攝影翕相，抑是欲畫圖吼，攏會使哦。抑是欲陪伴咱社區是大人來送中晝來陪𪜶食飯，攏會使哦吼。我是阿成。多謝，再會。一兩三四五六七八九十，這支開幾號？一兩三四，一二三四五六七八九十，一二三四五六七八九十，這支開幾號？